आदम नमस्ते वेलकम टू ऑल पॉसिबल एंटरटेनमेंट चैनल रीसेंट टाइम्स का कोई रोज ना बिग बॉस की संबंधी रिव्यूस बिग बॉस की संबंधी अपडेट्स एंकंटे चाल तक व्यूस वस्तनाई चिराक बिग बॉस के चाल तक वस्तनाई मिगता ने अपडेट इच्छा को मंच रीच वस्तु आ बिग बॉस की रावटे वीडियो चेयले नागैद रोज ना वरस बट मत नामे चूस तरह नामे एपिसोड नामेशन पार्ट चूस तरह डेफिनेटली वीडियो चेदम एंकंटे मंच स्ट्रांगेस्ट चालाकरी दादापी नागो फिफ्त वीक नामेषन बांच अंदर हाउस मास्क बैठक नाकते ओखला फ्रांक चेपाले अंतमात्रोजु एपिसोड मत एवर नटराज मास्टर तेजस्वी नामेट ओके तन नुन संबंधी ओके दिन वालिदर रैप उ चन उ अभी ओके ऐक्सप्टी मरी स्रमंति असल चेसी अर्थ का हाउस टास्क आड़ा स्ट्राटजी लेकिन फलाना पार्ट मूल रैंप आड़चिंद स्रमंति अच्छे आ मुगर तो सोलेको मुगरवर दल अखिल आशु अजय आ मुगर तो सोलेको अदे पनी दाखी अला तने नटराज मास्टर नीजे तन एजे आने एक्सपीरियंस अंत एज उ नी श्रवंति की ऐक् इन अरे तेजु तेजु अदरा संबंधी कदरा मैं अद्लामेंटे वालिदर का रैप उ अच्छा स्टार्टिंग डेस मैं चूस्ते मैं नटराज मास्टर नोटि दूला अच्छे फ्रांक नोट दूला आयुक नोट दूत्र वाल वालिदर कनेक्शन वेरईपे मैं लास्ट वीक जगह अनिल विषय में एना कैप्टन राशि अनिल अनिल सर की तन की कोपमें नटराज मास्टर की एपेटा अनिल अनिल अत मेबर कदा अतने अतन पाइंट आफ व्यू अत करेक्ट इपू सा मगाड़ का मगाड़ी ना मुझे एवरना पोगड़ते एवरना पोगड़ते कावासी लेना पक्न ऐस यूजल कुछ पोजिशन वस्त वाल कोपम वस्तु ना मुझे वाणि पगड़ी अलागे जी आ रोज मंजी फ्रेंडली जोन मंजी फ्रेंड अडमास्टर नटराज मास्टर तेजस्वी वीलिदर की मध्य तीन अनिल मैट दी तन चर्रेक्की अक्ड इधर की माट क्लाश्स वादी इवाला मुझे अं तेजस्वी आधा माटा मेन ईने नोट तुत्तरा नोट दूल नटराज मास्टर सैलैंट उ फस्ट नीचे ना मीद टारगेट फस्ट नीचे ना फोकस अदेव इधे फस्ट नीचे इवीं माटा आये इज्जत आने नागते फ्रांकली आये इज्जत आने वेरे वाले दीयासन अवसर लेकिन तुम नार्मल फस्ट अंत बाने तेजस्वी मत स्ट्रांग वायलेट पाइंट मेरे मेनपोड़ पड़ी ने तोचन तरह कदा नीन रियाक्टिंदी अ चाल स्ट्रांग पाइंट्स माटा तेजस्वी बट ईन उड़ा नोट तुत्तर आगद मास्टर की अदी ओके इदंत ओके स्रवंति रियाक्ट अर्थ क्याजुअल नामिनेशन्स वालिदर की जरिए अब सेकंड वीक जी नामिनेशन्स की आ टॉपिक जरिए वालिदर की नैन चूपा नी अदी सोलू गेम आड़ी माटाते अंदम चंदो तगल नुवेमी चेयक एम पगल दीक नी अंदर नवे माटाते अर्थ कसल असल नचल स्रवंति असल उतारो अर्थ कटदब बेकार हाउस अजय मित्र शर्म स्रवंति आशु रेड्डी अंत वीलू बेकार हाउस बैठक की गंटे एलिमेट नि सैकंड वीक एलिमेट रापाक आजीत पीलचना चालू वाले मंजी गेमर्स మంచి స్టఫ్ ఇస్తారు మనకి వీళ్ళు ఎంతసేపటికి కూర్చొని సొల్లు చెప్పుకోవడం వాడివేంది వీడేంది ఆడాల వీడల ఈ సొల్లు చెప్పుకోవడం సరిపోయింది వాళ్ళకి హౌస్ మేట్స్ అండ్ ఈరోజు ఫైనల్ గా ఈరోజు మిత్ర శర్మ మాస్క్ అయితే తీసాడబ్బా అఖిల్ మాత్రం మనకి తెలియని పాయింట్ ఏంటంటే ఇప్పుడు మిత్ర శర్మ పిచ్చి పిచ్చిగా మాట్లాడుతుంది పిచ్చి పిచ్చిగా ఉంటుంది ఇంతవరకు మనకు తెలుసు కానీ ఈరోజు మనకి అఖిల్ చేసిన ఒక స్ట్రాంగెస్ట్ ఎలిగేషన్ ఎలిగేషన్ కాదు నిజమే అదేంటంటే తన బాత్రూమ్స్ లో వెళ్ళి ఆ బాత్రూమ్ లో ఉండే టిష్యూస్ ఆ టిష్యూస్ మీద రాసుకుని వాడెలా ఈడెలా అది అని చెప్పి మొత్తం తను బయటికి మాట్లాడకుండా అటు ఇటు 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 కన్వే చేస్తుందంట. ఇందులో మిత్రశర్మ అంటే ఏదో అల్లరి చల్లరగా ఉంది ఏ తిక్కలమ్మా ఇందులో అనుకున్నాం బట్ ఈరోజు ఫీజులు ఎగిరిపోయినాయి
అఖిల్ చెప్తుంటే, అఖిల్ తో పాటు ఈరోజు మళ్ళీ మహేష్ విట్ట అతను కూడా ఆడాడు. అతను కూడా చెప్పాడు మాట్లాడితే చెదు ఏ ఏజే అది అసలు వాళ్ళ గురించి ఇక్కడ వచ్చి తనకి చెప్పిందంట. మళ్ళీ తర్వాత వాదన మాట్లాడిద్దంట. ఇవన్నీ మాట్లాడితే నిజంగా నాకు ఫీజులు ఎగిరిపోయినాయి మిత్ర శర్మ గురించి. అంత షాక్ ఈరోజు మిత్ర శర్మ ఒక్క మాట మాట్లాడలేదుగా. చూప్, మహేష్ మాట్లాడేటప్పుడు మాట్లాడాల, అఖిల్ మాట్లాడేటప్పుడు మాట్లాడాల. ఈ పాప నామినేషన్ చేసింది చూసారా ఇది అఖిల్ ఎవరిని చేసిందంటే శివాని, అలాగే మహేష్ విటాని. మహేష్ విటాని నామినేట్ చేసింది. మహేష్ విటాని ఏం చేసిందంటే లాస్ట్ వీక్ నామినేట్ చేశారు కదా ఎవరిని, మిత్ర శర్మని ఆపోజిట్ ఎవరిని పెట్టాడు కదా, ఆ ఇష్యూ మీద నామినేట్ చేస్తారు. అక్కడ మాట్లాడి ఈ సుల్లు సుల్లులో సుల్లు ఇదంతా ఒక సొల్లు అనుకుంటే శివాని నామినేట్ చేసింది ఇంకా సొల్లు. తను బాత్రూంలో ఉన్నప్పుడు మిత్ర శర్మ శివ వెళ్ళి క్యాజువల్గా అడిగాడంట, నేను నిన్ను నామినేట్ చేయొచ్చా అని చెప్పి క్యాజువల్గా అడిగాడంట. ఈ అడిగితే నా సామిరంగా నువ్వు నన్ను ఎలా అడుగుతావు, అడగడము తప్పైపోయింది శివాది. ఈరోజు శివ మాత్రం మంచిగానే ఆర్గ్యుమెంటే తీసాడనిపించింది నాకైతే, ఎందుకంటే లాస్ట్ వీక్ ఆర్గ్యుమెంట్ సరిగ్గా చేయలేదు కానీ మిత్ర శర్మ శివ. బట్ ఈసారి మాత్రం మాట్లాడాడు, వాయిస్ రైజ్ చేశాడు. వాయిస్ రైజ్ చేయాలి, తనకి ఏం లేదు తుప్పాసు, అసలు ఏం లేని సిల్లీ సిల్లీ రీజన్స్ని తీసుకొచ్చి స్ట్రాంగ్గా గట్టిగా మాట్లాడితే తన పాయింట్ కరెక్ట్ అయిపోతుంది. చప్పట్లు కొట్లే నా పాయింట్ కరెక్ట్, నేనే తోపు అని ఫీల్ అయిపోతుంది మిత్ర శర్మ. మంచి ఫైట్ అయితే టఫ్ ఫైట్ అయితే చేయాలనిపించింది శివ. అండ్ ఫైనల్లీ తన మాస్క్ అయితే తీసి పెట్టేశారు ఇద్దరు, మహేష్ విట్ట అఖిల్ వీరిద్దరు. చూడాల ఈ వారం నాకు నామినేషన్ చూసిన తర్వాత డెఫినెట్లీ డెఫినెట్లీ మిత్ర శర్మ అవుట్ అనిపించింది నాకు, ఎందుకంటే నో డౌట్. ఇంకా ఈ వారం ఇంకా బిగ్ బాస్ వాళ్ళు ఏందో మరి ఎందుకు ఉంచుతున్నారు నాకు అది అట్లా అర్థం కావట్లా. అసలు మిత్రత పోలుసుకుంటే సరియు చాలా బెటర్, గేమ్ పరంగా కానివ్వండి మనకి ఇస్తున్న కంటెంట్ పరంగా చాలా బెటర్ మిత్ర శర్మ సరితో పోల్చుకుంటే మిత్ర శర్మ. ఇంకా ఫైనల్లీ ఇంకా బిందు మాది మాత్రం మీరు ర్యాంప్ ఆడిచ్చింది అశోక్కి హర్యానాకి ఇద్దరు నామినేట్ చేసింది. అశోక్ ఏమన్నా ఏంటి అదే ఆ రోజు నామినేషన్స్లో అశు హర్యానా అని పెట్టాడు కదా మహేష్ పెట్ట, అప్పుడు పెట్టినప్పుడు అది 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 హర్యానాకి పెట్టింది. అది హర్యానాకి అశు రెడ్డికి వచ్చి ఏంటి ఏంటి పెట్టింది మర్చిపోయాను తప్ప రాసుకుని రాసుకోలేదు డబల్ గేమ్ డబల్ ఫస్ట్ హర్యానా చెప్తాను ఇవ్వ గుర్తొస్తే చెప్పాను అశు రెడ్డిది. హర్యానాకి ఏమన్నా ఆ రోజు మహేష్ పెట్ట పెట్టినప్పుడు అందరూ తను కూడా చెప్పింది కదా నా వల్ల తను సఫర్ అవ్వలేదు తన్నే మీరు సేవ్ చేయండి అని చెప్పి చెప్పింది కదా అక్కడ అందరి ముందు. బట్ లోపలికి వెళ్ళిన తర్వాత స్రవంతితో మాట్లాడిందంట, అని స్రవంతితో వెళ్ళి నా మన ఇద్దరం ఒకే స్టేజ్ నుంచి వచ్చాం కదా బట్ నా మీద నీకు నమ్మకం లేదా నువ్వు ఎందుకు చేస్తలేదని చెప్పేసి వెళ్ళి స్రవంతికి చెప్పింది. స్రవంతి తెలుసు కదా మీడియేటర్ అక్కడ మాట ఇక్కడ ఇక్కడ మాట అక్కడ చేరాస్తుంది, వెళ్ళి బిందు చెవులు పెట్టినట్టుంది. బిందు ఈ టాపిక్ మీద తనని నామినేట్ చేసింది. డబల్ స్టాండర్డ్స్ అసలు నాకు అర్థం కాల, అక్కడ ఒక మాట చెప్పడం ఎందుకు ఇక్కడ మాట చెప్పడం ఎందుకంటే దాన్ని తను డిఫెండ్ చేసుకుని రాంగ్ అయింది, డిఫెండ్ చేసుకునేది కూడా చాలా సిల్లీ అనిపించింది. కానీ నా ఫ్రెండ్ అది నేను హ్యాండ్ రేసడం వల్ల కాదు అని అడిగింది, జస్ట్ క్యాజువల్గా అడిగాను. క్యాజువల్ అడిగినా నువ్వు సీరియస్గా అడిగినా జోక్ అడిగినా ఏదైనా కానీ అడగడం కదా డబల్ స్టాండర్డ్ కదా అది, అక్కడ ఒక మాట ఇక్కడ ఒక మాట అన్నాం. ఇంకా తర్వాత వచ్చి మన కెప్టెన్ తెలుసుకో అసలు పెట్టింది నువ్వు ఏంటి అందరూ గ్రూప్ డిసిషన్ అని మరి తర్వాత నువ్వే ఆర్గ్యుమెంట్ చేసి ఇది చేసి ఫస్ట్లో ఎందుకు పెట్టలేదు నువ్వు ఫస్ట్లో శివాని కదా విన్ అయింది బట్ నువ్వు మళ్ళీ అప్పుడు తీసేసి నీ ఓన్ డిసిషన్తో అజయ్ని తీసేసావు అని చెప్పి చాలా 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 నాకు ఈరోజు బిందు మాదిరి నామినేషన్ చాలా బాగా నచ్చింది, ర్యాంప్ ఆడిచ్చింది నీ బిందు మాదిరి. అఖిల్ మహేష్ విట్టని నామినేట్ చేశాడు అండ్ తర్వాత మహేష్ విట్ అన్నాను ఇంకొంచెం చేశాడు బా మిత్ర సరే మెయిన్ క్యాండిడేట్ ఫస్ట్ వెళ్ళండి మిత్రా గేసి చెప్పాడు తన సీక్రెట్స్ అని. అసలు ఎన్ని రోజులు నేను మిత్ర అంటే ఏదో క్యాజువల్ అనుకున్నాను తన గురించి, ఏదో అల్లరి చల్లరి ఉంది తిక్కలమ్మాయి పిచ్చి అమ్మాయి అనుకున్నాను బట్ తను అలా కాదు, తను గేమర్ తనకి అన్నీ తెలుసు బట్ కెమెరా ముందు ఏది చెప్పదు ఎందుకంటే కెమెరా ముందు తను ఏం మాట్లాడినా తన క్యారెక్టర్ బయటపడుతుంది అని చెప్పేసి తను డైరెక్ట్గా లైవ్లో చూశాడంట. హర్యానా అంట మిత్ర శర్మను హమీద వీళ్ళిద్దరు బాత్రూంలో కూర్చొని గుసగుసలు ఆడుకుంటూ రాసుకుంటున్నారట ఎంత జాన్ అప్పుడు లైవ్లో పట్టుకున్నానంట వెళ్ళి అఖిల్ 5 డేస్ బిఫోర్ 6 డేస్ బిఫోర్
పట్టుకున్నవాలో నాకు తెలిసింది దాని క్యారెక్టర్. అప్పటి నుంచి నేను తను అవాయిడ్ చేశాను. అండ్ ఇంకా దానికి ఎంత చేసినా కానీ నాకెవరు లేరు, నాకెవరు లేరు, నాకెవరు లేరు అని చెప్తుంది. నిజంగా నాకు అసలు నచ్చలేదు అది అని చెప్పి చెప్పొచ్చాడు. ఇంకా తర్వాత మహేష్ బిట్టకేమో లాస్ట్ వీక్ నువ్వు సిల్లీగా నామినేట్ చేసావు, ఈరోజు మహేష్ బిట్టకి ఎక్కువ ఓట్స్ పడింది వీళ్ళ దగ్గర నుంచి. హర్యానా, ఆశు, అఖిలు, ఇంకెవరు, అజయ్, వీళ్ళ గ్రూపే పడింది. ఎందుకంటే అప్పుడు అందరి గ్రూప్స్గా ఫ్రెండ్స్ ఇద్దరిని పెట్టాడు కదా ఆ రోజు, వీళ్ళ నలుగురు నుంచి పడ్డాయి ఎక్కువ ఫోకస్. ఆ రోజు సిల్లీ అలగడం మీద నన్ను నామినేట్ చే నుంచి పెట్టావు కదా, నాకు అది నచ్చలేదు అని చెప్పి చెప్పొచ్చాడు. అక్కడ వాళ్ళిద్దరు కూడా కొద్దిగా ఆర్గ్యుమెంట్ అయితే జరిగింది. నీకు నచ్చకపోతే ఏంటి అసలు అంత అంత పెద్ద ప్లాట్ఫామ్లో నాగార్జునం గారు మాట్లాడితే అఖిల్ మాట్లాడితే అఖిల్ మాట్లాడితే అఖిల్ అని చెప్పేసి ఎక్కువ స్పేస్ నీకే ఇస్తున్నారు అని చెప్పేసి మహేష్ బిట్ట చెప్పాడు. మనోడు అయితే నీకు జెలసీ పుట్టిందేమో, ఎందుకంటే ఎక్కువ నా పేరు వస్తుందంటే నాకు సార్ ముందు నీకేమో మేబీ నాకు తెలిసి జెలసీ ఉండొచ్చు అని చెప్పాడు. ఇంకా తర్వాత మహేష్ బిట్ట మిత్ర శర్మణి అలాగే ఆశురెడ్డి. మిత్ర శర్మ చెప్పాను కదా మొత్తం చేతి మీద ఏ బి ఇలా రాసుకుంటూ చెప్తుంటుందంట హౌస్ మేట్స్ గురించి దాని ముందు. ఇన్ని రోజులు ఎందుకు చెప్పలేదు అన్న, నామినేట్ చేయడం కానీ అన్న జ్ఞానం అయినట్టు ఉంది మిత్ర శర్మ గురించి టబక్కనని చెప్పేసి మొత్తం బయటికి చెప్పేశాడు. తను రియాక్షన్ చూడాలా మా నటి సాంగ్ మ్యూజియం గుర్తుంది నాకు, మా ఎవరు మిత్ర శర్మ ఎక్స్ప్రెషన్ అంత వద్దమ్మా అంత వద్దు చాలు పర్ఫార్మెన్స్ చాలు ఆల్రెడీ మాకు మహానటి ఉంది కీర్తి సురేష్ అనిపిస్తుంది నాకైతే. అండ్ తర్వాత వ్యాలిడ్ ఇంకా నెక్స్ట్ ఎవరు నటరాజ్ మాస్టర్ వచ్చేసి తేజస్విని శ్రవంతికి వీళ్ళిద్దరు నామినేట్ చేశారు. వీళ్ళిద్దరు నామినేట్ చేసిన యూజ్ లేకుండా పోయా, ఎందుకంటే వాళ్ళిద్దరు నామినేట్ రాలేదు. ఎందుకంటే నటరాజ్ మాస్టర్ ఒకటే వేసాడు కాబట్టి వాళ్ళిద్దరిని కన్సిడర్ చేయాలి, మినిమం 2 ఓట్లు అయితే కన్సిడర్ చేసినటువంటి బిగ్ బాస్. అందుకే వాళ్ళిద్దరిని కన్సిడర్ చేయాలి, అజయ్ని కూడా కన్సిడర్ చేయాలి, అజయ్ కూడా ఒకటే వచ్చింది. ఇంకా తర్వాత ఇంకేవది హీటెడ్ ఆర్గ్యుమెంట్ అనిపించింది నాకైతే అంతే. కొద్దిగా నాకు వ్యాలిడ్ అనిపించిన పాయింట్ అయితే ఇవే. డెఫినెట్లీ వీడియో నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఆల్.